เห็นหมูแล้วค่ะ หมูกรอบ เฮ็ดหลายอยู่เด้อล่ะ ตั้งว่าเอาส่ำนี้เนาะ ส่ำนี้ล่ะ กินผักมันจั่งสิบ่อ้วน กระทบผู้ใดนี่บ่ เหน็บแนมบ่นี่ ฮะ เหน็บแนมข่อยบ่ เอาเหน็บแนมข่อยเจ้ ข่อยบ่ได้ว่าเจ้า เด้อ ข่อยเมี้ยนจะได้มื้อแลง สวัสดีทักทายพี่น้องยามแลงครับ สวัสดีค่ะ วันนี้อยู่สวนผักที่ย่าปลูกไว้นะคะทุกคน ย่าปลูกลูกไผ่ตัดไปกินเตะ แม่นแล้วค่ะ ผักคะน้าครับ โชว์ฝีมือติมื้อนี้ แม่นค่ะ มื้อนี้สิมาโชว์ฝีมือค่ะ เอาแบบแซ่บๆ ค่ะ เออ หน้าหนาวก็มีผักกินแบบนี้แหละครับ แม่เพิ่นปลูกสวนหน่อยๆ คะน้าบ่ได้ซื้อครับ สวยบ่ครับ คะน้าสวยๆ แล้วก็ปลูกหอม ปลูกผักชีไว้ ถ้าใส่ขั่วหนู แต่บ่ทันได้กินหนูจักตัวอยู่ครับปีนี้ ปลูกหอมป้อมแหน่ ผักชี ผักบัว กระเทียมแหน่ครับ ผักกาดดอก ผักกาด อันนี้เพิ่นเอิ้นผักกาดกระจ้อนเนาะ แม่นบ่ กวางตุ้งบ่ ผักกาดดอก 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 ผักกาดหิน เออ เอาต้นใหญ่ๆ มันไปกินก่อนมันหนา สวนน้อยแม่ลาวยัดลง บรรยากาศยามแลงครับ เตรียมกับข้าวแลง ให้พ่อปู่กับแม่ย่ากิน เด็กน้อยไปโรงเรียน บ่ทันเลิกเรียนครับ จักเมนูมื้อนี้ สองเมนูก็พอค่ะ สองเมนูติ ผัดกะเพราเนื้อแล้วก็ผัดคะน้าหมูกรอบ คะน้าหมูกรอบกับหยังก่อ ผัดกะเพราเนื้อจ้ะ โอ้โห กินข้าวเจ้าติมื้อนี้สิเป็นคนไทยติ จ้ะ มื้อนี้เป็นคนไทยค่ะ ไหนมาโชว์ใกล้ๆ สวยมากค่ะ เอากะละมังเข้ามาใกล้ๆ เออ งามบ่ครับ คะน้าปลูกเอง ไปกันเลย เลิกเรียนแล้ว สวัสดีครับ มีของมาใกล้อะไร โอ้ คุณจอย หน้าเจ้า สวัสดีครับท่านผู้ชม เออ นักเรียนเพิ่งเลิกเรียนครับพี่น้อง นี่ นักเรียนไปกินหยังมา คือมอมแมมแต่ลูก ฮะ กินหยังมา โอ้ย นักเรียนแหม เบิ่งดูพุ่น ว่ามันยักษ์ พ่ออบอีหยังจ๊ะ หึ พ่ออบอีหยัง พ่ออบหมูกรอบ น้าอุ้ยจะทำผัดคะน้าหมูกรอบให้กิน อบหมูกรอบไว้ก่อน กินไหม กินอะไรวันนี้ กินอันนี้แหละ เนี่ย กะเพราเนื้อก็มี กินไหมกะเพราเนื้อ เนื้อวัวซะนะ จะกินอันนี้ หมูกรอบเพิ่นกำลังหั่นหมูกรอบ พอดีคำค่ะ จอยกินหยังจอย ไข่ดาวบ่จอย อันนี้คือผัดกะเพราหมูกรอบ ผัดคะน้าหมูกรอบ ไม่ใช่กะเพรา กะเพราเนื้อ คะน้าหมูกรอบ นี่เนื้อนี่ เอาเหรอ ผัดคะน้า เอ้ย ไม่เอาผักนะ ก็กินผักสิ ไม่ ให้ทุกคนไปเฮ็ดเขา กรอบบ่ล่ะ นี่ล่ะ กรอบค่ะ กรอบ ดังแฮง ลองชิมดู โอ้ กรอบมากเลยนะ ครั้งแรกแหละ เอาทานครับ ว่าสิแล้ว ข้าเฮ็ดหมูกรอบอยู่ครับ เอาแซ่บๆ เด้อ เกือบมืดครับพี่น้อง เกือบมืด เกือบมืด สองเมนูครับ หอม ว่างทานแตกแต่ขาเด้อ ขาแป้ว เด้อ บอกว่าอย่าทาน เนื้อ บีเอ็มกินนำผู้ใหญ่ได้ครับ แต่ว่าท้าวจ่อยนั่นเจียวไข่ให้แล้วครับ ไข่เจียว ไข่ดาว ไข่ดาว โอ้ หอมเลย คนเฮ็ดหอมบ่เนาะ บ่เคยดมบ่ บางวันโค แล้วมันเสียก่อน มันหกใส่แล้วอะ บอกว่าอยากทานใส่ยังก็มันเป็นอย่างนั้นอยู่แล้ว นี่นะคะ ซอสฝาเขียว โอ้ย ถ่านแตก น้ำมันหอย บอกว่าอย่าเอาใส่ จมแล้ววะนี่ กินข้าวเจ้ามื้อนี้ เติมสักหน่อย นี่แหละ แซ่บนัวไป แซ่บนัวแล้วค่ะ เติมน้ำตาลไปหน่อยนึง เห็นไหม ผู้เป็นตาเผ็ดเนาะ เผ็ดหลาย เรียนรู้กินน้ำ จริงๆมันต้องเผ็ดๆ แล้วกะเพรายังแซ่บเนาะ ลูกชายยังกินน้ำ แล้วบ่เฮ็ดเผ็ดปานใดครับ ทั้งพริกบ่ พริกแดงจินดาบ่ สีบ่ สีบ่ค่อย บ่ฉุน โอเคแล้วบ่ เป็นประมาณนี้ เออ โอเคแล้ว เมนูที่สองสิบัดนี้ แม่น เมนูแรกเรียบร้อยครับ เหลือเมนูที่สองครับบัดนี้ ข้าวเหนียวว่าซั่นว่า ต่อไปเมนูที่สองมาแล้วครับบัดนี้ คะน้ากำลังงามครับ เอาเลย เก็บมาเฮ็ดกระสอบ เรากำลังขมักเขม้นในการผัดครับตอน คุณยืนดูคุณไป คุณยืนลุ้นแนวกินบ่ หึ คุณยืนลุ้นกับข้าวเจ้ะ ลุ้น เอาน้ำพริกเผาออก น้ำหยอดจักหน่อย จะได้คลุก มันจะบ่กรอบ มันมีน้ำจักหน่อย มันแซ่บ คะน้าหมูกรอบ ขนาดเบิ่งผักหลายกว่าหมูเด้ กินบ่ผักปะเนี่ย บ่ เป็นหยังบ่กินผักเนี่ย มันจะบ่แข็งแรงตั๊ว แต่มันบ่แซ่บ เออ นี่หยังจังแซ่บซั่นน่ะ ขนมติ อีสานครับ ประมาณนี้แหละจ้ะ คะน้าหมูกรอบ ก็เห็นหมูเจ้าค่ะ หมูกรอบ เฮ็ดหลายอยู่เด้อล่ะ ตั้งว่าเอาส่ำนี้เนาะ ส่ำนี้ล่ะ กินผักมันจังสิบ่อ้วน กระทบผู้ใดนี่บ่ เหน็บแนมบ่เนี่ย ฮะ เหน็บแนมข่อยบ่ เอาเหน็บแนมข่อยเจ้ ข่อยบ่ได้ว่าเจ้า แล้วข่อยเมียนจะได้มาแรง ไปสองเมนูครับมื้อนี้ ช้อนหนึ่ง เอาจังใดวันนี้เฮา ไปจังใดต่อ ซิมเบิ่งบ่ซั่นน่ะ สิเอาตอนกินดีบ่ คือสิพากันลาไปส่ำนี้นะครับพี่น้อง บรรยากาศตอนกินคือสิบ่ได้ถ่ายให้เบิ่งครับพี่น้อง พากันเฮ็ดกับข้าวสู่พ่อปู่แม่ย่ากิน ลูกชายเพิ่นเฮ็ดกับข้าวสู่พ่อปู่แม่ย่ากิน ละหมูนี่เซากรอบ มันแซ่บไปเลย แซ่บบ่แซ่บ ปาดแล้วลงทง บ่แซ่บ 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 พอละ พอแล้วนะ ยกออกใส่เตาคุณแม่ก็ได้ เอาไง ประมาณนี้ครับพี่น้อง ประมาณนี้ล่ะ พบกันใหม่คลิปหน้าครับ คลิปนี้เฮ็ดกับข้าวยามแลงเนาะครับเนาะ มันมืดแล้ว เพราะว่าบ่ทันอาบน้ำอยู่หลายคน เดี๋ยวสิวุ่นวายครับ เด็กน้อยก็วุ่นวายจักหน่อย พบกันใหม่คลิปหน้าครับ คลิปนี้ลาไปก่อน โชคดี สวัสดีครับ สวัสดีค่ะ เอามาโชว์ใกล้ๆกล้องเด้อ วัดกันนะ ถือกระทะอันนี้ ถือกระทะไว้ โชว์ใกล้ๆกล้อง ก็จะประมาณนี้แหละค่ะ คะน้าหมูกรอบ